หมากัดไก่ของลุงข้างบ้านตายไปสามตัว สบายดีทุกคน มื้อนี้เวลาประมาณตี 2:20 นาที ได้ยินเสียงไก่ฮ้องหมากัดไก่ เชะเบิ่ง เบิ่ง ไปแม่ เชะเบิ่ง อยู่ในกล้องอาจสิแนมบ่เห็น แต่ว่าตอนข้อยไปไล่นะ เห็นหมาสองโตมันมาไล่กัดไก่อยู่ ข้อยมาไล่แล้วมันยังบ่ยอมออกอีกได๋ เหิงเติบจนกว่าสิไล่มันไปได้ ครั้งนี้เป็นครั้งที่สามแล้ว ครั้งแรกไก่ตายไป 10 กว่าโต ลุงผู้เลี้ยงไก่ก็จนท้อเลย ครั้งแรกบ่มีผู้ไล่ให้ ไก่ก็เลยตายหลายโต ครั้งที่สองข้อยก็ลงไปไล่ให้ ไก่ก็ตายโตหนึ่ง บาดเจ็บสองโต ครั้งที่สามก็คือที่ทุกคนเห็นนี่แหละ ข้อยลงไปไล่ให้ ก็บ่ฮู้ว่ามันตายจักโต ตื่นเช้ามาจั่งได้ไปถามลุงข้างบ้าน ว่าหมามันเข้ามาสองโตมื้อคืนนี้ ก็แนมเข้าไปก็เลยเห็นไก่ตายสามโต